여러분 안녕하세요. 제가 실시간을 처음 켜보네요. 혜영님 안녕하세요. 엥? 왜 반말하세요? 제가 아무리 구독자가 적다고 해도 유머탑을 하시는 건 좀 아니죠? 저 잘못 없는데 왜 저격하시죠? 혜영님 정말 감사합니다. 너무 존경하는데 혹시 반모 될까요? 그래 나도 잘 지내자. 끼리끼리 논다더니. 고은자님 안녕하세요. 아니 제가 구독자 적은 게 뭐 어때서요? 고은자님까지 다 저격 신고할 거예요. 혜영아 정말 고마워. 진짜 혜영아 진짜 너밖에 없다. 여러분 두고 봐요. 제가 꼭 친구랑 저격할 테니까. 그런데 하루비는 한 영상에 히트가 쳐서 구독자 100만 명이 되었다. 여러분 이거 보세요. 구독자 100만 명 뭐야? 나도 몰라. 구독자 100만 명 됐어. 큐버님 아니야? 잠깐만 큐버님이야? 말 더듬는 거 봐. 큐버님 어제 기억 안 나시나요? 아니 절 바보로 만드시나요? 어제 큐버님이 저 유머탑을 하셨잖아요. 됐고요. 어제 캡처본 다 있으니까 저격 신고받을 준비나 하세요. 와 사과를 할 것이지 그렇게 뻔뻔하게 거짓말이나 쳐하시네요? 아니 죄송함을 다냐고요. 왜 갑자기 또 반모세요 손님. 손님도 어제 저 유무차별 하셨던 분이구나. 와 오리 털리네요. 손님하고 큐버님 저격 신고 많이 부탁해요. 깜빡했네요. 고은자님도 저격 신고 부탁해요. 다들 유무차별 좀 하지 맙시다.